รถเปรตอะไรไม่รู้ ไปหล่นลงไปตายโหงสักที บ้ากันนะเหลือ กระดุนเปโบนี้เที่ยวมากัน โรมาแต่เมืองไหน และไอ้ดีอย่ามาว่ากูกระดุน และจะกันว่ากูนี่คือใคร พี่หลวงนี่ผมว่าต้องเป็นทหาร ไม่ใช่ย่อยๆ ต้องเป็นทหาร ชั้นผู้ใหญ่นี่ ถูก ถูก นี่ที่ผมว่าเถินต้องยังรถเบนซ์ แต่ว่าที่มารถเครื่อง เพราะต้องการขึ้นลมชมวิวนี่ นั่นแหละ ถูก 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 นี่ผมว่าที่ได้มาเพราะเมียต้องคบชู้นี่ ถูก ถูก อ๋อ ไม่ถูก ไม่ถูก แลงปานนี้มีการตายเกิดขึ้น เป็นทหาร เป็นทหาร อ๋อ อันพี่แรกเกิน พี่มาหลายคน คืนว่าป้าก้อย เบอร์ใด อ๋อ ไปแล้วไป นี่ไปไหนอะ เถินที่ได้มา ว่าเราจะมาประกาศข่าวประชาสัมพันธ์ คือหมายความว่าลูกสาวเจ้าเมืองละอองดาวตะเก้าเดือนนี่ ลูกเจ้าเมืองฤาไชยหมายผัวที ราชธิดา ไม่เคยครองบัลลังก์ ต้องการหาใครที่หมายเมียไปแต่งงาน เนี่ยวันที่เลือกคู่นี่กูจดไว้แล้ว เราก็กว่าใจหมายเมียทีกว่าป้า ถ้าได้ไปเมืองเถินนะได้แต่งงาน ลูกสาวกี่คน สองคนดู อ๋อ ร้อย แต่ว่าถ้าได้แต่งงาน รับวงดนตรีคู่วัน คืนเท่าใด เบอร์ 5 นี่ รำวงชาวบ้าน คู่แข่งกับใจลอย วงร้อยอะ ใจแข็ง อ๋อ หน้าดังอะเหลือ เล่นดีไหม นักดนตรีรวยๆ เป็น เดี๋ยวกูไปปามาไง คราวเดียว คราวเดียว นักดนตรีรวยๆ เป็นของกูไม่ใช่ธรรมดา กว่าป้าเตยังคนหนึ่งตั้งไม่รู้กี่ร้อยราย ไม่ใช่คนจน นักดนตรีกูแล้วก็รวยๆ ตั้งเป็น ไม่ได้กูไม่เที่ยวมาตำบาเลย ก็กูรวยๆ เป็นต้น อ๋อ รวยจริง รวยจริง นักดนตรีของมัน ไม่รวยปรือได้ กาบยาสูบทีหนึ่งสองม้วนอยู่นู้น เปลบ ปลาบ ปลาบ เปลบ เปลบ ปลาบ ปลาบ อ่อนปาก ปลาบ ดีกูไม่จุด ที่จริงได้ติดมูกขึ้น เล่นในแนวไหนมั่งอะน้องบ่าว เปล่นปลาก เปล่นปลุกแปลว อะไรวะ เปล่นปลุกแปลว ตาวิไตยังเล่นลูกแมวอยู่ คนกรุงกาหมู่ก็ตายโหง เปล่นปลุกแปลว ทุกแนว ปลาบ ปลุกปลุง ปลาบ เปล่น เปล่น ของใครเล่นเนี่ย ปลาบ ปลาบ ปลาว คาราบาว ปลาบ ปล้อง ปลี แปลด ใครก็แปลด แปลดน้อย แปลด ปลาบ ปลาบ ปลาว ให้จัดที่แอด แปลด แอด แปลด แปลด แอด อ๋อ มันไปจัดอยู่ที่มัน เพลงไรของคาราบาวเล่นได้ เพลงปล้มโปร่ง ไอ้ไรก็ปล้มโปร่ง บัวลอย แต่มึงไม่ใช่หนุ่มโก้ โซโล่เลย บัวลอย กูร้องเอง เอ้า บัวลอย ลอย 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 ไม่แป้งบัวนาจ้ะ อันนี้ อันนี้ จะหม่ำเสียจริงนะน้องเอ๋ย ไม่เกรงใครจะหม่ำ หยาดเยิ้มและหยดย้อยไม่เบา อวบอันละติ่งตึงเอววาว จะหม่ำไม่เบาละน้องเข้าตำรา จับ ปล้องแปลดแปลม เปล่นปลาปลาปลา ปล้องแปลมปลาปลิ้ง แค่มึงร้องได้เหรอ ปลายปลาย เพลงใครอะมึงร้อง ปล้องปล้องปล้องปลิ้งปลิ้ง ยิ่งลี ปลับ ในร้อยก็ใจหยาแหลกเบอร์โป โซโล่เลย กูเต้นมึงร้อง ให้ปันนะ อ้อง โอ้ย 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 แปลบ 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 ปลอบ ปลำ แปลบ ปลุก ปลา เปลอ เปล ปลอน ปลอ ปลอย ไอ้ร้อย ปลอก ปลอก เปลอ เปลือน ปลา เปลอ ปลา ปลัก แปล ปลาย ปลามปลีปลักแปลปลอบปลามไตแปลไม่รู้ควังแปลปลาม ปลอบเลย แปลปลอม ปลอมแปลปลอมปลอมปลอมแปลปลาปลอมแปลปลา ปลาปลอมปลาปลอมปลาปลอมปลาปลางแปลปลา ปลาปลอมปลาปลีปลาปลานไปปลีปลอปลา แปลปลอมแปลปลาไปปลินเปลียงปลอปลายแปลแปลแปลไปปลอม แปลแปลปลีปลาไปปลินเปลียงไปปลอปลาเปละเปละเปละ ปอ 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 ให้มันนักร้องปากเป็ด ไม่คุ้มเลย กูเบอร์นะ วงใจแข็ง นักดนตรีต้องให้พร้อม ไม่ใช่ขาดไม่เอา ต้องให้ครบ เอา เบอร์นะ ต้องให้คุ้มมาแล้ว อย่าให้เสียชื่อ โอ้ รอด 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 อันแรก พอมาแปลงแม่กองมันมือนะ แปลงปลือได้ ป้าหม้อก๋วยเตี๋ยวมาได้หน่วย เนี่ย อันนี้กลองอ่ะ บ่าวเอ้ย มาจากหม้อก๋วยเตี๋ยว ตาตำแหล่เป็นหม้อก๋วยเตี๋ยว จิตจี้หมีม กูก็เจอต่อได้ไหม จิตจี้หมีมมัน หันตีได้อะบ่าว ตีไม่ได้ กูป้ามันตำเด้อ ไหนลองตืบก็แหละตี นอนลงตา เอ้า ตืบกลองเลย อย่าตืบกู ก็อยากให้ได้หน่อย ตืบมันใจต้น ใจต้น เพื่อก็อย่าว่ากลองกระเดื่อง ไหนลองแลตีดังปรือ กวางแล กวางแล กระเดื่อง กวางแล โอ้ ร้อยสั้นทั้งตัวเลย จักเพลงก่อนน้อง จักเพลงก่อน เดี๋ยวมึงกอมหยิบใบจากให้เตี่ยเล่นป่านไว้แล้ว ไปใส่เปล่าเสื้อไว้ใส่ไปหรอก วิ่งรอบโรงไอ้ตัก ตีได้เป็นนะ กูจบลูกก๊อกว่ะเพื่อน กลองทำไมลูกก๊อกไม่ได้เลยกูอ่ะ ลูกก๊อกอันในร้อย เวลาเจ้าแม่กวนอิมก็สวดมนต์ กูจบก็ตีลูกก๊อก มึงตีที่กูสวดบทเจ้าแม่กวนอิมไม่ฟัง ไก่เต้าปองแปงแจ๋ง ไก่กางเกงลองกอง ไก่จ่องเต้าปองแปงแจ๋ง ไก่กางเกงลองกอง จ่องกองกัง กวางออกไม้เปล่งจีนกู จีนปีไหน ไก่จ่องเต้าปองแปงแจ๋ง ไก่กางเกงลองกอง กูโรคกวาง ออกมาตรงนั้นได้นี่ ตีได้เป็นนะ อันจำหน่วยอันก็อยากให้ได้แต่โยเบิร์น อันนี้ก็อยากว่ากลองต้ม เวลาตีเสียงจะดังตึมตึม ลองตีได้ตี กวางแล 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 เรียบร้อยแล้ว พระวัดพระกริมมาเองแล้วแต่นี้ มาใส่ปะนี้กับอาจารย์ ว่าเห็นเสียงตุงตุงนึกว่าไอ้ฉันข้าว อ้าว เจริญพรญาติโยม อาตมานี่เป็นพระอยู่วัดพระกริม ก็วันนี้ดีใจที่ญาติโยมมาให้กำลังใจกันมากมาย ก็หนังเดี่ยวมาแสดงนี่ อาจารย์คิดว่าปีหน้าวัดพระกริมของเรามีงานจะรับหนังเดี่ยวไปแสดงด้วย ปีหน้าวัดพระกริมมีงาน 10 คืน เนื่องจากทางวัดของเรามีงานขวังลูกมุด อ๋อ ให้ญาติโยมนำเอาเปล่าคั่วไปคนละสองถุง เอาไปไหนอะครับ ยำลูกนิมิต อ้าว เห็นไม่ยำลูกมุด ลูกมุดกว้างเสียแล้ว ดีใจโยมมาวันนี้ โยมชื่ออะไรอะ ชื่อหนูนุ้ยครับ ใช่ไม่อ้อนมาวัดเลยวันนี้ อ๋อ พอดีผมตกคดีเลขเดือน 10 นู่นครับ ตกเสีย 8,000 ใช่อะ ไปชิงเปรต อีเจ้าอันยอมผมที่ตองมายืนอยู่ข้างร้านเปรต ผมนึกว่าลา ผมหยุมป่าเข้าบังกะโล ตกเสีย 7,000 คดีสันลาครับ แก่ตาย อาตมาว่า อีรับนักร้องหลายคน ดีแล้วนะ พอดีอาตมาเดินมาพบกุญแจรถ ไม่รู้ของใครตำเล่น ไอ้มารับไปด้วยนะโยม ดอกแจรถมีที่ตัดเล็บกัน อาจารย์เล็บยาวไหวตัด แต่ไม่รู้ตัดกลัวเป็นเหตุ ลูกไก่ตัดมั่งแล้ว อร่อยพอเรื่องนี้ อาจารย์ไปก่อนนะโยม ครับ โชคดีอาจารย์ มาแล้วนี่บนสักเพลงดิครับ พระเขาไม่ให้ร้องเพลง พระร้องเพลงไม่ได้ สวดได้ คนที่ไม่ใช่แควนตามแตนทุกเรื่องก็ไม่ได้ สาธุ มันแน่นออก ต้องยอกออก เจกริติงอะเจกริติง มหาลัยหัวชน ลูกอ้อม นรกตั้งจอแล้วกู เห็นเปล่า อันมึงตีกลองได้ ร้องเพลงอะเป็นไหม ร้องเพลงกันไหน ร้องกันตีกัน กูร้องไม่ทัน กูออบ ร้องเพลงได้ ตาร้องกัน โอ้ละ พอลองเล่นสักเพลง ได้ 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 อุ้ยว้า อุ้ยไง อุ้ยไงว้า อุ้ยไง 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 ว้าว อุ้ยว้า อุ้ยไง ใช่ กลางเปรตได้ใกล้อดแมท นักร้องเสียงตัวน่ารัก ร้องปานนั้นแล้วก็มีกว้างหรอก นักร้องเสียงมันต้องให้ อ๋อ กว้างแล่แหลมแก่นได้ กว้างแล่แหลมปลอปริง ไม่ใช่ร้องปือร้องเวอร้องว่า อักขระสำเนียง อ๋อ มาใช่ละอาจารย์ วัดพระกริมกลับทางไหนอะโยม อ๋อ แต่ลงวัดอยู่แล้ว ลบไม่ตกเลย ไปตรงเตีย อ๋อ ไปตรง ไปไม่ตกแล้ว เนี่ยจนอยู่วัดน้อย วัดพระกริม รถเครื่องยังไม่ไปตรงที่ ไอ้เมือง เอารถเครื่องไปตรงปอหลวงที่แกรับวัด ไม่เอา ไม่เอา ตุกปลา ไม่เอา ให้ 300 ก็ไม่เอากู ตุกปลาไม่คุ้มเลย วอนข้าวกันหล่อปลดกันนี่ตายที่นี่หรอก ลูกเอ้า ไม่เคยคิดที่ช่วยเหลือปลาแล้ว เดินเองก็ได้หรอก ตำเริมลามาแล้วเดินตำเริม ไปทางไหนอันนี้วัดนั้น หาไม่พบ หาไม่ร่มโยนในลาวดิ ไอ้ย่า อ่อนเนี่ยตาแล้ว สำนักสงฆ์บุญรื่นฤดี โอ้ ดีไม่เข้าไปจาดเปรี้ยงแล้ว เดินตามยาวดอน จุงว่าจนคนขับ แม่ชีคงไม่รู้ตัว ว่าพระเลี้ยงวัวใจหวั่นไหว เมื่อเจอกับแม่ชี รู้สึกบัดสีเจ็บขี้ทันใด เวลาแม่ชีเข็นข้าวให้ ไม่รู้ใจ ใจล่วงตื่นเต้น เราพระบ้านบ้าน เราพระเลี้ยงวัว ถ้าครัวชีไม่สนใจ เราพระบ้านบ้าน พระลูกวัดไม่เท่าไร ไม่โดนใจเหมือนเจ้าอาวาส เราพระบ้านบ้าน ลูกห้อง แม่มรับคอนเสิร์ตหลวงพี่นี่หว่ากู พอได้เต้นนุกกองแก นุกแก่ตายผลาญกูเลยแล้ว ตอนเดียวผมร้องเอง เพลงตันทีไอ้ร้อยกลองไอ้บัตรีปลาเลือดไปเลย กีตาร์ด้วยแดนเซอร์กัน ขอเชิญนะ วันนี้มาแล้ว เชิญครับ สักเพลงครับท่านครับ โย่ ได้ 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 มือหน้าไม่แปลก กาเว้ย เพราะพี่มันจนคนที่ไหนแล ต้องจากบ้านจากพ่อและแม่ คอยชะแงคอยวันฉันมา ต้องจากไกลมาในบ้านป่า จากทุ่งนามาหางานทำ เพราะพี่มันจนต้องดิ้นรนเรื่อยไป เอาโศกลงและโศกลงวิ่งไล่ หัวใจพี่เฝ้าระกำ ทำงานละเหงื่อกายหลายช้ำ ตากแดดหน้าดำ พี่ต้องทำเพราะจน แม่ลายจ๋า อย่าว่าพี่จ๋า เพราะความจนยาก ต้องจากหน้ามน เพราะพี่ไกลก็ซ้ำไว้อย่าบ่น พอพี่หายจนแล้วหน้ามนคงสบาย เพราะไกลเธอ เพ้อใจลอย คิดถึงเธอ คิดถึงเธอบ่อยบ่อย ใจลอยกระวนกระวาย ตัวไกลและหัวใจอยู่ใกล้ เจ้าอย่านอกใจเมื่อพี่ไกลบ้านมา มอบให้คนที่อยู่ไกลบ้านทุกคนนะครับ เปิดหน้าไม่แปลกเว้ย เรียบร้อย ตายโหงซะแล้ว ตีปลื้อตายปอน มาตายไม่ได้ เป็นลมนี่ คนสมัยนี้ร้อนขี้เป็นลม ถ้าใครจะหาซื้อเอาไว้กับยาลม ถ้าใครขี้เป็นลมบ่อยๆ ใช้ยาลมของนายห้างคอยกับยาลมตราผึ้งบุญ และก็ยาหม่องสมุนไพรตราผึ้งบุญ กลิ่นหอมดอกมะลิกับ จากบริษัทบดนตรีคิวไว้ เป็นลมใช้ได้เลยกับ พนักงานขายมาข้างหน้าแล้ว คนเฒ่าคนแก่พ่อ